ผู้ทรงธรรม คุณพระธรรมคำสอน ผู้สูงส่ง คุณพระสงฆ์สาวกผู้ประเสริฐ รวมก่อหื้อเกิดเป๋นพระรัตนตรัย ตี้เฮาได้สักการะปู๋จาตี้สูงตี้สุดในจีวิต ศรัทธาญาติโยม ขอเจริญพรมายังโยมป้อ มายังป้อออกแม่ออกศรัทธา อันมีป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย โยมป้อโยมแม่ ปี้ป้าน้าอา ต้านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามดึก ตางสถานีวิทยุ คลื่นเพื่อการศึกษาพระพุทธศาสนา 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน โดยความเมตตาธรรมของต้านอาจ๋ารย์พระครูสมุห์ วิศวัฒน์ ผู้อำนวยการสถานีวิทยุ มาด้วยความเคารพ ตนตั๋วของอาตมาภาพ พระครูไพศาล สุตากร เจ้าอาวาสวัดทุ่งปากเกร็ด ตำบลหนองหาร อำเภอสันทราย จังหวัดเจียงใหม่ มาอยู่เป๋นประจ๋ำทุกยามค่ำคืนของคืนวันพุธ ตั้งแต่ 4 ทุ่มจ๋นเถิง 5 ทุ่มโดยประมาณ โยมป้อโยมแม่ วันนี้เฮาก็มาอยู่กับกั๋น วันนี้ตุ๊เจ้าได้หันกำของครูบาอาจ๋ารย์ ได้มาอู้หื้อกับโยมป้อโยมแม่ได้ฮับฟังกั๋น เป๋นคติธรรมและก่อหื้อเกิดแห่งปัญญาก็ว่าได้ เปิ้นว่าผู้มีปัญญาจะเป๋นน้ำครึ่งแก้วตลอดชีวิต เพื่อเรียนรู้เพิ่มเติมตลอดเวลา กำกำนี้ก็เป๋นสิ่งตี้ทำหื้อบุคคลผู้จะมีผญาปัญญา จงทำตนตั๋วนั้นเป๋นน้ำครึ่งแก้วตลอดชีวิต เพื่อตี้เฮาจะรู้เพิ่มเติมตลอดเวลา ก๋านฮับฟังธรรมก็เช่นเดียวกั๋น โยมป้อโยมแม่ หรือเฮาเป๋นผู้ฟัง หรือว่าเฮามีคู่สนทนาก็ต๋าม เฮาจงเป๋นน้ำเกิ่งแก้วอยู่ตลอดเวลา และเฮาจะได้ความรู้สิ่งอื่นๆ วันนี้เฮาก็มาอยู่กับกั๋นเกี่ยวกับคติธรรม โยมป้อโยมแม่ เปิ้นฮ้องในของครูบาอาจ๋ารย์ ได้อู้เถิงหลักธรรมคำสอนของพุทธองค์ เกี่ยวกับว่า โอฆะตะรณกถา ว่าด้วยสะพานธรรมข้ามโอฆะสี่ ก็คือหมายถึงตี้นี้ โยมป้อโยมแม่ บุคคลผู้ใดก็ต๋าม อยากจะข้ามแห่งโอฆะวัฏสงสาร ข้ามสะพานนั้น ประก๋านแรกนั้น ต้องสมบูรณ์ด้วยศีล สอง ต้องมีปัญญา สาม มีจิตใจ๋ตั้งมั่น สี่ ก็คือปรารภความเพียรมุ่งตรงพระนิพพาน ในตี้นี้โยมป้อโยมแม่ บุคคลผู้ใดก็ต๋าม อยากจะข้ามสะพานแห่งกำว่าวัฏฏะสงสารหรือโอฆะ หื้อไปเถิงแหมฝั่งนึ่ง นั้นก็คือสมบูรณ์ด้วยศีล สอง เฮาต้องมีปัญญา สาม มีจิตใจ๋ตั้งมั่น สี่ ก็คือปรารภความเพียรมุ่งตรงสู่พระนิพพานนั่นเอง ถ้าเป๋นภาษามคธ หรือว่าภาษาบาลีขององค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า สัพพทา สีลสัมปันโน ปัญญาวา สุสมาหิโต อารัฏฐ วิริโย ปะหิตโต โอฆัง ตะระทุตตะรัง ก็ความหมายแปลว่า บุคคลผู้สมบูรณ์ด้วยศีลอยู่ทุกเมื่อ นึ่ง มีปัญญา นึ่ง มีจิตใจ๋มั่นดีแล้ว นึ่ง ปรารภความเพียร มีจิตใจ๋มุ่งมั่น ย่อมข้ามโอฆะ ซึ่งยากตี้จะข้ามป๊นนั้นได้ ก็เป๋นสิ่งตี้คนเฮานั้น โยมป้อโยมแม่ ก็หื้อผู้คนเฮานั้นก้อยสั่งสมบุญญาบารมี แต่ละภพแต่ละชาติ ในก๋านตี้คนเฮานั้นได้มีบุญญาวาสนาเกิดมาเป๋นมนุษย์ บ่มีภพอื่นใดเต้ากับภพมนุษย์นั้นเอง ตี้จะสั่งสมบุญญาบารมีก่อหื้อเกิด เป๋นสะพานตี้เฮาจะนำข้ามแห่งกำว่าโอฆะวัฏสงสารนั้นได้ สมบูรณ์ด้วยศีล โยมป้อโยมแม่ก็ฮู้แล้ว ก็คือในก๋านหื้อจิตใจ๋ของเฮานั้นเป๋นคนตี้มีศีลมีธรรม เป๋นคนมีเมตต๋า ไปต่างๆ นานาเกิดขึ้น คำว่าบุคคลสมบูรณ์ด้วยศีล ศีล ถ้าเฮาอู้เป๋นกลิ่นหอม เปิ้นฮ้องว่า เป๋นกลิ่นหอมตี้มีก๋านทวนกระแสลมไปทุกทิศทุกทาง ถ้าเฮาหันครูบาอาจ๋ารย์ ตี้เปิ้นจะอยู่ในห้วยในดอยอย่างใดก็ต๋าม ถ้าเฮาฮู้ว่าเป๋นบุคคลผู้มีสมบูรณ์ด้วยศีล เฮาก็จะไปกราบไปไหว้กั๋น โยมป้อโยมแม่เฮาก็จะหันได้ ในอดีตอย่างหลวงปู่แหวน และก็มีแหมหลายครูบาเจ้าศรีวิชัย ตลอดจ๋นเถิงครูบาอาจ๋ารย์แหมหลายรูป อย่างกับลำปูนก็ครูบาพรหมมา ก็ปัจจุบันตี้เฮาหันตี้ผ่านมาก็คือหลวงปู่ทอง นี่แหละเป๋นบุคคลตี้สมบูรณ์ด้วยศีล อยู่ตี้ไหนมันก็มีความกลิ่นหอมฟุ้งกระจายไปทุกทิศทุกทาง กลิ่นหอมนี้เป๋นกลิ่นแห่งกำว่ากลิ่นแห่งธรรม กลิ่นแห่งศีลนั่นเอง มีปัญญา โยมป้อโยมแม่ ก็คือปัญญาคนเฮานั้น มันมีปัญญาทางด้านดีและบ่ดี แต่ในตี้นี้อู้เถิงทางปัญญาทางด้านตี้ดี ปัญญาทางด้านตี้ดีก็คือสิ่งตี้เฮาได้ฟังก็ต๋าม เฮาได้ดูก็ต๋าม ได้ประพฤติปฏิบัติก็ต๋าม มันก็จะก่อหื้อเกิดแห่งกำว่าปัญญา และเฮามีก๋านพิจารณาโดยถ้วนถี่ และก็จะทำหื้อเฮานั้นบ่มีแห่งกำว่าประมาทเกิดขึ้น หรือว่าอัปปมาณธรรม ตั๋วนี้นั้นก็คือกำว่าสตินั่นเอง มีปัญญา มีความฮู้อยู่เสมอนั่นเอง จะเป๋นก๋านฟังก็ต๋าม โยมป้อโยมแม่ก็ได้ถือว่ามีปัญญาเกิดขึ้น ปัญญาในเกิดขึ้นในสิ่งตี้เฮาบ่ได้ยิน เฮาก็ได้ยิน เฮาก็จะได้มีปัญญาเพิ่มขึ้น สิ่งตี้เฮาได้ยินแล้ว เฮาฟังต่อไป มันก็จะเพิ่มพูนปัญญาตนตั๋วของเฮานั้นเอง ต่อมาก็คือในเรื่องแห่งกำว่า จิตใจ๋ตั้งมั่น ถ้าเฮาเป๋นบุคคลตี้มีจิตใจ๋ตั้งมั่นอยู่สม่ำเสมอ ก็คือไปก็คือว่าไป จะมุ่งมั่นในก๋านกระทำในสิ่งตี้ดี สิ่งตี้เป๋นกุศล สิ่งตี้มันเป๋นบุญ สิ่งตี้มันเป๋นสบายใจ๋ และบ่เบียดเบียนคนอื่น ก็ถือว่าเฮามีจิตใจ๋ตั้งมั่นในก๋านตี้เฮาจะทำสิ่งดีๆ ถ้าทำบุญกุศล เฮามีจิตใจ๋ตั้งมั่นแห่งก๋านประพฤติปฏิบัติดีนั่นเอง ต่อมาก็คือปรารภความเพียร ก็คือลงมือประพฤติปฏิบัติ เ พื่อตี้เฮาจะมุ่งไปสู่พระนิพพาน ธรรมะพระนิพพานเป๋นดินแดนแห่งความสงบไปทุกสิ่งทุกอย่าง แปลว่าความเย็น ความสงบร่มเย็น และก็เหนือสุขเหนือทุกข์ เหนือประการต่างๆ สิ่งเหล่านี้มันก็ต้องใจ๊เวลา เดิงเฮาทำวันนี้ดีกว่าเฮาบ่ทำเสียเลย โยมป้อโยมแม่ มันก็คงจะเถิงฝั่งวันใดวันนึ่งนั่นเอง อันนี้ก็ได้มาอู้ในหลักธรรม ตี้มาของหลักธรรมนี้ก็คือ จันทนสูตร เทวตสังยุต อยู่ในพระไตรปิฎกนั่นเอง เอาละโยมป้อโยมแม่ บัดนี้ ตุ๊เจ้าส่วนใหญ่ก็จะอู้ในเรื่องเล่าก็ต๋าม เรื่องในธรรมบทในเกิดครั้งพุทธกาลก็ต๋าม แต่วันนี้ตุ๊เจ้าได้เตรียมเรื่องมา เกี่ยวแห่งคำว่า เรื่องนี้โยมป้อโยมแม่บางท่านบางคนอาจจะได้ยินได้ฟังกั๋น ก็คือ โต้ษหรือว่าภัยแห่งความอิจฉา มันก่อหื้อเกิดแห่งความรุ่มร้อน ก่อหื้อเกิดแห่งความ เปิ้นฮ้องว่าก่อหื้อเกิดแห่งความ ตี้เฮาว่าอิจฉาตาร้อน ก็คือหมายทำหื้อจิตใจ๋ของเฮานั้นมีแต่ความรุ่มร้อนนั่นเอง โยมป้อโยมแม่ มีเรื่องอยู่ว่า มีครอบครัวครอบครัวนึ่ง ครอบครัวนี้บังเอิญมีลูกสาวอยู่สองคนเป๋นฝาแฝด คนนึ่งนั้นจื้อว่าสายทอง แหมคนนึ่งผู้อันเป๋นน้องหล้าจื้อว่าเนื้อทอง สายทองกับเนื้อทองนี้เป๋นคู่ฝาแฝดกั๋น แต่มีความแตกต่างกั๋น คนผู้น้องเนื้อทองนั้นมีปานติดอยู่บนใบหน้า และก็ก๋านเลี้ยงดูและปลูกฝังป้อแม่นั้นจะชอบสายทองนั้นเสียมากกว่า วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย แห่งความเป๋นละอ่อน ก็เริ่มมีความเติบโตใหญ่ขึ้นเป๋นสาว ใหญ่ขึ้นเป๋นสาว โยมป้อโยมแม่ ก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย เมื่อเป๋นบ่าวเป๋นสาว มันก็จะต้องมีแห่งกำว่าแฟนหรือว่าเนื้อคู่ไปต่างๆ นานานั้นเกิดขึ้น อู้เถิงย้อนไปก็คือว่าสายทองนั้นเป๋นคนตี้มีความขี้เกียจ เป๋นคนตี้ชอบแต่งเนื้อแต่งตั๋ว แต่เนื้อทองนั้นเป๋นคนตี้มีความขยัน ทำมาหากิ๋นอยู่ตลอด และเป๋นบุคคลตี้ว่ามีความว่าเป๋นน้อง เซิ่งมีปานดำอยู่ติดบนใบหน้า ก็ด้วยความขยันขวนขวายต่างๆ นานา บังเอิญก็ไปถูกต้องต๋ากับป้อใจ๋อยู่คนนึ่ง จื้อว่าบุญเลิศ ศรัทธาญาติโยมตังหลาย นายบุญเลิศนี้ก็มีความฮักในเนื้อทอง เถิงเนื้อทองนั้นจะมีปานดำอย่างใดก็ต๋าม แต่ความดี ความขยัน ก่อหื้อเกิดชนะจิตใจ๋ของนายบุญเลิศผู้อันมั่งมี เซิ่งเป๋นลูกเศรษฐี ศรัทธาญาติโยมตังหลาย คุณงามและความดีในสิ่งตี้เนื้อทองนี้เป๋นคนกระทำ ก็คือมีความกตัญญูต่อป้อต่อแม่ เถิงว่าป้อแม่จะเอาใจ๋กับคนปี้เป๋นปี้สาวเป๋นส่วนใหญ่ และวันเวลาผ่านไป บุญเลิศซึ่งเป๋นลูกเศรษฐีนี้ก็ได้อู้จ๋า และก็หื้อผู้หลักผู้ใหญ่อันเป๋นป้อแม่ เพื่อตี้จะมาหมั้นมาสู่ขอ เนื้อทอง แต่บังเอิญสายทองนั้นก็เป๋นคนตี้หน้าต๋าดี และก็มีแฟนอยู่คนนึ่ง จื้อว่า ยงยุทธ ศรัทธาญาติโยมตังหลาย นายบุญเลิศนี้ในฐานะแห่งความเป๋นลูกเศรษฐี ก็ได้เอาทองเงินต่างๆ นานา มาหมั้นกับเนื้อทอง เป๋นทรัพย์สินอันเป๋นมูลค่าอยู่มากมาย แต่สายทองนั้นหันว่า นายยงยุทธนั้นเป๋นคนตี้มีฐานะตี้ยากจ๋น เงินทองบ่เต้ากับนายบุญเลิศ เมื่อสายทองนั้นเกิดความอิจฉาในทรัพย์สินตี้บุญเลิศนั้นมาหมั้นเนื้อทองหรือว่าน้องสาวของตั๋วเอง ก็ได้เกิดความอิจฉาเกิดขึ้น โดยก๋านตี้ว่าอยากจะเอานายบุญเลิศมาเป๋นสามีของตั๋วเอง ก็ได้หาเรื่องหาราวต่างๆ นานา ได้อู้จ๋ากับนายยงยุทธว่า ทำอย่างใดดี หื้อนางเนื้อทองคนนี้ต๋ายไป หื้อมันต๋ายป๊นๆ ไปเหีย แล้วจะเอาก้าจ้างอะหยังสักเต้าใด นายยงยุทธก็หันว่า บ่กล้าตี้จะกระทำในสิ่งตี้อันเป๋นบาป ในสิ่งตี้อันเป๋นความชั่วของต๋ามสายทองนั้นเอง แต่นายยงยุทธนั้นก็ได้รับปากว่าจะบ่บอกเรื่องเหล่านี้หื้อกับใผ ความอิจฉา คนอิจฉานี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่ามันก็จะเป๋นบุคคลตี้มีความปองร้ายอยู่สม่ำเสมอนั่นเอง แต่เนื้อทองนั้นก็ด้วยความฮักว่าเป๋นฝาแฝด โดยความเป๋นปี้สาวของตั๋วเองก็เลยมีความชะล่าใจ๋ บ่มีความระมัดระวังใดๆ ทั้งสิ้น ถ้าเฮาอู้เปรียบเปยไปแล้วก็เหมือนกับว่า สายทองนั้นอยู่ตี้มืด เนื้อทองนั้นอยู่ตี้สว่าง มันก็จะต้องเป๋นเป้า วันใดวันนึ่งนั้น ก็จะมีก๋านประทุษร้ายหรือฆ่าก๋านต๋ายนั้นได้ คนเฮานั้น โยมป้อโยมแม่ ในก๋านตี้จ้องมันก็ย่อมมีโอกาส ในสิ่งตี้มันจะหันช่องทางตี้จะฆ่าจะฟันกั๋นเกิดขึ้น กำว่าจิตอาฆาตพยาบาท จิตแห่งกำว่าอิจฉาริษยาเหล่านี้เนี่ย โยมป้อโยมแม่ มันก่อหื้อเกิดแห่งความว่า ความกระวนกระวายเกิดขึ้นกับจิตใจ๋ของตั๋วเอง และก็ด้วยกำว่าอวิชชาแห่งความมืดบอด โดยก๋านตี้ว่ามีทรัพย์สิน คือกำว่าทองของนายบุญเลิศนั้นมันหื้อเข้าต๋า ก็เลยเกิดแห่งความอิจฉาในตั๋วของน้อง และมาหันว่า น้องตี้คลานออกจากมารดาอันเดียวกั๋น มีป้อมีแม่อันคนเดียวกั๋น อวิชชาแห่งความมืดบอดเนี่ย ตั๋วอะหยังคืออวิชชา ก็คือตั๋วอิจฉานั่นเอง ตี้มันมีความมืดบอด ก็ได้ชักฉวยโอกาส เพราะว่าบ้านนั้นอยู่ริมคลองอยู่ใก้น้ำ เมื่อเนื้อทองนั้นได้ทำก๋านทำงานมาแล้ว ก็เถิงเวลาตี้จะอาบน้ำ ก็คือมีต้าน้ำ แล้วก็ได้อาบน้ำแม่ ศรัทธาญาติโยมตังหลาย สายทองหันประก๋านเช่นนั้นก็ได้ลงเต็กน้องของตั๋วเองนั้นจ๋มน้ำต๋าย แล้วก็ผู้คนตังหลาย และแกก็ฮ้องผู้คนตังหลายว่า เนื้อทองนั้นดิ๊กน้ำต๋าย ศรัทธาญาติโยมตังหลาย ทุกสิ่งทุกอย่างความจริงก็คือความจริง ความจริงมันก็บ่สามารถตี้จะปิดบังนั้นได้ ความลับมันก็บ่มีในโลก ศพเนื้อทองนั้นไปโผล่ตี้ต้าน้ำใก้วัดแห่งนึ่ง แล้วผู้คนตังหลาย ก็ได้โจษจันกั๋นไปมาต่างๆ นานานั้นเกิดขึ้น แต่ยุงชุดนั้นเป๋นคนตี้มีเก็บความลับอยู่ไว้ แล้วก็ได้มาอู้กับสายทองว่า ถ้าว่าฮู้ว่าเป๋นใผตี้ว่าฆ่าเนื้อทอง ผู้ตี้มีความฮักต่อปี้สาวต่อป้อแม่ต่างๆ ก็จะแจ้งตำรวจจับบุคคลผู้นั้น ทีนี้เนี่ย ศรัทธาญาติโยมตังหลาย เมื่อสายทองได้ยินอย่างนี้ก็เกิดแห่งความวุ่นวาย เกิดแห่งความกระวนกระวายนั้นเกิดขึ้น ตำรวจนั้นก็ได้ไปเจิญไปสอบสวนต่างๆ นานา โดยก๋านตี้ครั้งแรกนั้นก็มีก๋านปฏิเสธ และยงยุทธได้อู้กับบุญเลิศ ผู้อันเป๋นตี้ฮักของเนื้อทอง ศรัทธาญาติโยมตังหลาย เมื่อความจริงมันปรากฏออกมา สายทองนั้นก็ได้ไปแป๋งขันขอขมากับป้อกับแม่ว่าเป๋นคนตี้ทำน้องจริง โดยก๋านหื้อน้องนั้นตกน้ำต๋าย เพื่อตี้จะเอาบุญเลิศนั้นมาเป๋นสามี เพื่อตี้จะมีทรัพย์สินเงินทอง โยมป้อโยมแม่ สิ่งเหล่านี้เป๋นสิ่งตี้หันได้เมื่อตั๋วเองไปขอขมาป้อแม่เสร็จเรียบร้อย ความเครียด ความวุ่นวายแห่งจิตแห่งใจ๋มันก็เกิดขึ้น ต๋อนสุดท้ายสายทองนั้นก็ได้โดดน้ำฆ่าตั๋วต๋ายไปต๋ามน้องสาวนั้นเอง ผู้อันเป๋นแม่ยอมฮับชะต๋าชีวิตในลูกสาวสองคนตี้กระทำนั้นไป ต๋อนแรกๆ มันก็ทำใจ๋บ่ได้ ก็เลยไปบวชเป๋นชี เมื่อทำใจ๋ได้ก็กลับมาอยู่กับสามีของตั๋วเอง เรื่องนี้บอกไว้ว่าคนเฮากระทำเช่นใดก็จะได้ฮับผลของกรรมเช่นนั้น บ่าจ๊าก็เวย บ่าวันนี้ก็วันพูก บ่ได้วันพูกก็วันฮือ บ่ได้วันฮือก็เดือนหน้า บ่ได้เดือนหน้าก็ปี๋หน้า บ่ได้ปี๋หน้าก็ปี๋ใน บ่ได้ปี๋ในก็ภพชาติหน้านั่นเอง นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้ผู้คนเฮานั้น ถ้าใผเป๋นคนตี้มีความอิจฉาริษยา หันบุคคลอื่นๆ ได้ดิบได้ดี และเฮาเกิดแห่งความอิจฉา ก็หันได้โยมป้อโยมแม่ บางครั้งบางคราวบางคนหันว่าเปิ้นเป๋นคนมีความขยันขวนขวายและมุ่งมานะ ในทำก๋านทำงาน มีทรัพย์สินเงินทองสามารถตี้จะสร้างบ้านสร้างตนนั้นเกิดขึ้นได้ คนตี้มีความอิจฉาก็ว่า อันนี้มันรวยมาจากไหน ใค่จะรวยใค่ก๊ายาเสียก้า อย่างนี้เป๋นต้น เนี่ยแหละโยมป้อโยมแม่ก็คือความอิจฉา ถ้ามีบุคคลใดก็ต๋ามตี้มีก๋านว่าถูกหวย ในงวดตี้ผ่านมา ได้ทรัพย์สินเงินทองเป๋นระดับแสน คนตี้มีความอิจฉาก็บอกว่า บ่าเมินมันก็ฉิบหายแล้วเนี่ย นี่แหละโยมป้อโยมแม่ก็คือลักษณะของบุคคลตี้ขี้อิจฉานั่นเอง นี่ก็เป๋นสิ่งตี้ผู้คนนั้น เฮานั้นก็จะหันและสังเกตพิจารณากั๋นไปว่า ความอิจฉานี้ก่อหื้อเกิดเป๋นไฟสุมในจิตใจ๋ ก่อหื้อเกิดเฮานั้นกิ๋นบ่ได้นอนบ่หลับ มันก็ก่อหื้อเกิดแห่งความเครียดไปต่างๆ นานานั้นเอง ฉะนั้นโยมป้อโยมแม่ เฮาจงละทิ้ง ขจัดทิ้ง สิ่งตี้เป๋นความอิจฉา สิ่งตี้มันเป๋นไฟ ออกจากจิตจากใจ๋ของเฮานั้นเสียพ่อง และเป๋นสิ่งตี้คนเฮานั้นควรตี้จะกระทำในสิ่งตี้มันเป๋นบุญเป๋นกุศล สิ่งตี้เป๋นบุญเป๋นกุศล เหมือนตุ๊เจ้าได้อู้ไปแล้วว่า เฮ เฮาสมบูรณ์ด้วยศีล และเฮาต้องมีปัญญา มีจิตใจ๋ตั้งมั่น มีความเพียร มุ่งสู่พระนิพพาน โยมป้อโยมแม่ สิ่งเหล่านี้ถามว่า ผู้คนเฮานั้นก๋ำจัดออกจากจิตจากใจ๋ของคนเฮาได้หรือไม่ ก็ตอบว่าได้ แต่มันก็ต้องใจ๊เวลา ใจ๊เวลาเช่นเดียวกั๋น ทุกสิ่งทุกอย่างมันต้องใจ๊เวลากั๋นทั้งนั้น โยมป้อโยมแม่ เฮาทำบุญกุศล เฮาจะหวังบุญกุศลในวันพรุ่งนี้ ก็คงเป๋นไปได้ยาก ถ้าเฮาทำสิ่งบ่ดี ว่ากรรมเวรมันจะมาติดต๋ามเฮาในวันพรุ่งนี้ ก็คงเป๋นไปได้ยาก แต่ทุกสิ่งทุกอย่างมันรอโอกาสและเวลาตี้จะส่ง ทางด้านจะเป๋นส่งผลทางด้านดี กับบุคคลตี้กระทำดี ทางด้านร้ายกับบุคคลผู้ตี้ทำร้ายนั่นเอง นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า อะหยังพ่องตี้มันก่อหื้อเกิดแห่งความทุกข์ ในตี้นี้ เปิ้นฮ้องว่า คนเฮาควรตี้จะกำจัดในสี่อย่างนี้ออกจากจิตจากใจ๋ของเฮานั้นเสียได้ เฮาก็จะบ่มีทุกข์มาก นึ่งก็คือตัดแห่งความว่าความผูกโขด ถ้าบุคคลใดบุคคลใดตี้มันมีความผูกโขด อู้เถิงความเป๋นคนขี้โขด โยมป้อโยมแม่ ถ้าเฮาอู้อุปมา ถ้าเฮาเป๋นคนตี้เหมือนกับเปิ้น เหมือนกับเสือนอนหลับ เสืออุปมาก็เหมือนกิเลส โยมป้อโยมแม่ จิตใจ๋ของกิเลสของคนเฮา โลภ โกรธ หลง อิจฉา ริษยา ตี้มันนอนเนื่องอยู่ในจิตใจ๋ เหมือนกับต๋อนนี้ เหมือนกับเสือนอนหลับอยู่ ถ้าว่าหากวันใดวันนึ่ง เฮาส่งเสียงก็ต๋าม เฮาไปแหย่มันก็ต๋าม เสือตื่น มันก็จะมาทำร้ายต๋นตั๋วของเฮานั่นเอง อุปมาไปแล้วก็เหมือนดังกิเลส ต๋อนนี้มันยังนอนหลับอยู่ แต่ถ้าว่าได้ยินเสียงใผมาด่าว่ากล่าว ตลอดจ๋นเถิงทำในสิ่งตี้เฮาบ่ถูกใจ๋ ตราบนั้นน่ะ กิเลสตี้อันมันนอนเนื่อง มันตื่น มันก็จะมาทำร้ายจิตใจ๋ของเฮานั้น ทำหื้อจิตใจ๋ของเฮานั้นมีแต่ความเร่าร้อนนั้นเกิดขึ้น ประก๋านตี้สองก็คือตัดกิเลสอันเป๋นเครื่องร้อยรัดแห่งความยึดมั่นถือมั่น จะเป๋นความโกรธ ความโลภ ความหลง สิ่งเหล่านี้ตี้เฮาฮ้องว่า ตั๋วกูของกู ทุกสิ่งทุกอย่างนั้นเป๋นของกู ถ้าเฮามีปัญญาพิจารณาลงไปลึกๆ ทุกสิ่งทุกอย่างมันบ่ใจ้ของเฮา แม้แต่ต๋นตั๋วของเฮานั้นเองก็บ่ใจ้ต๋นตั๋วของเฮา โยมป้อโยมแม่ก็คงจะมีความวกวน มีความเข้าใจ๋ แท้ที่จริงแล้ว วิถีชีวิตของคนเฮานั้นแบ่งเป๋นส่วนสองภาค ก็คือนึ่งรูปธรรม สองก็คือนามธรรม รูปธรรมก็คือร่างก๋ายของคนเฮานั้นเอง นามธรรมก็หมายถึงสิ่งตี้เฮาแตะต้องบ่ได้นั้นก็คือจิตใจ๋และคือความกึ๊ดของเฮานั้นเอง และก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย ถ้าว่าคนเฮานั้นป่อยหื้อกิเลส เหมือนกับว่าเสือตื่น มาทำร้ายรังแก จะทำหื้อเฮานั้น ได้รับแห่งความบอบช้ำ ได้รับแห่งความบาดเจ็บ ได้รับแผลเกิดขึ้นต่างๆ นานานั้นเกิดขึ้น ต่อมาสิ่งตี้คนเฮานั้นตัด และเฮาก็ทำใจ๋ ก็คือตัดแห่งความว่าปรารถนา และความโลภอันชั่วนั้นออกไปเสีย ทุกสิ่งทุกอย่างโยมป้อโยมแม่ เฮาบ่สม ถ้าเฮามีความกึ๊ดว่าทุกสิ่งทุกอย่าง มันตึงบ่สมปรารถนาเหมือนดังตี้เฮากึ๊ด เพราะว่าทุกสิ่งทุกอย่างบนโลกใบนี้มันบ่มีอะหยังตี้เต๋มร้อย ดีสมบูรณ์แบบ ทุกสิ่งทุกอย่างนั้น เป๋นสิ่งตี้เฮาควรพิจารณากั๋นไปว่า ถ้าสมเหมือนดังความกึ๊ดความปรารถนา เฮาจะเอาของสิ่งเหล่านั้นไปก๋องไว้อยู่ตี้ไหน ถ้าเฮากึ๊ดรวยเงินมาอยู่ตรงหน้าปั้ง แล้วเฮาจะเอาสตางค์ไปไว้ตางใด บางครั้งบางคราวเฮาดูสตางค์ทุกสิ่งทุกอย่างมันมีมากเกินไป ผ่อไปผ่อมามันก็บ่มีค่านั้นเอง แต่สิ่งตี้ผู้คนเฮาอย่างกับมีความโลภ โลภ อยากได้มากๆ เปิ้นมีแจกสิ่งของอะหยังก็ต๋าม เฮาอยาก เปิ้นหื้อแจกผ้าตวบผืน เหมือนกับลุงใจ๋เนาะ ต่อแถว ถ้าเฮา เปิ้นแจกอะหยัง บางครั้งบางคราวเฮาอยากได้สองอันสองอย่าง เฮาก็เป๋นคนมีความโลภ เนี่ยแหละโยมป้อโยมแม่ เฮาก็ดูกั๋นง่าย ตลอดจ๋นเถิงโลภในทรัพย์สินมรดกเงินทองต่างๆ นานานั้นเกิดขึ้น เมื่อมันเกิดขึ้นแล้ว มันมีอวิชชาตี้มาปิดบังปัญญา ปิดบังจิตใจ๋ของเฮา ก็คือความเป๋นปี้เป๋นน้อง มันปิดบังกั๋นไปตังนั้น นี่แหละ มันก็ก่อหื้อเกิดแห่งความมืดมิด ก่อหื้อเกิดแห่งความบ่ฮู้ แต่สุดท้าย ทุกสิ่งทุกอย่างเป๋นของธรรมชาติ แม้ร่างกายของคนเฮานั้น สุดท้ายเฮาก็จะต้องคืนหื้อธรรมชาติไป ถ้าว่าเฮาตัดความโลภออกไปเสียพ่อง มันก็จะทำหื้อเฮานั้นมีความสุขเพิ่มขึ้นนั่นเอง ต่อมาก็คือถอนตัณหา อันมีกำว่าอวิชชาเป๋นตั๋วมูลเหตุ ตัณหาอุปาทาน ตัณหาก็คือความอยาก อยากได้หั้น อยากได้นี่ อยากเป๋นหั้น อยากเป๋นนี่ อยากต่างๆ นานา ตัณหาเป๋นว่ามันมีความอยาก เปิ้นฮ้องว่า กามตัณหา วิภวตัณหา อภิวตัณหา กามตัณหาก็คือมีความใคร่ ความต้องก๋านต่างๆ นานา วิภวตัณหาก็คือความอยากเป๋นหั้นอยากเป๋นนี่ อวิภวตัณหาก็คือบ่อยากจะเป๋นอะหยังสักอย่าง ลงไปแล้วสรุปไปก็คือคนเฮานั้นก็หมายถึงกำว่ามีตัณหา แต่สิ่งตี้คนเฮานั้นควรตัดคือตัณหา อันเป๋นกิเลส อันมีความโลภ ความอยากได้ อยากมี อยากเป๋นมากเกินไป จ๋นเฮาบ่หันหน้าปี้หน้าน้อง บ่หันหน้าป้อแม่ครูบาอาจ๋ารย์ต่างๆ นานานั้นเกิดขึ้น ถ้าเฮาถอนสี่ประก๋านสิ่งเหล่านี้นั้นได้ โยมป้อโยมแม่ ก็จะทำหื้อจิตใจ๋ของเฮานั้น มีความสุขเพิ่มขึ้น และคลายแห่งความทุกข์นั้นออกไป โยมป้อโยมแม่ก็ลองเอาไปกึ๊ดพิจารณากั๋นไป ต๋ามตี้ตุ๊เจ้าได้อู้มา ก็เหมาะสมสมควรแก่เวลา คนเฮานั้นทำอะหยังมากเกินไปก็บ่ดี น้อยเกินไปก็บ่ดี มักพอดีพอดี เป๋นสิ่งตี้คนเฮานั้นควรกระทำกั๋น มัชฌิมปฏิปทา โยมป้อโยมแม่ ไม่มากไม่น้อย พอให้คิดถึง เนาะ เอาละ โยมป้อโยมแม่ตี้อยู่ตางบ้านต๋อนนี้ เปิดสายหน้าไมค์เด้อ 063-163-9950 063-163-9950 วันพูกแม่แลงก็มาอยู่กั๋นใหม่เนาะ โยมป้อโยมแม่ 0631639950 ใผฟังตั๊ดใดมุมใดก็โทรเข้ามาได้เด้อ 0631639950 เจริญพร ไหว้สาเจ้า เจ้า แม่ เจ้า นั่งปักผ้าไปตวยกับแม่เจ้า นั่งฟังไปตวย มีสาระความรู้มากมายเลยเจ้า อ๋อ เจ้า ฟังอยู่ตั๊ดใดฮะ โยมปี้ ฟังอยู่แม่ริมเจ้า ฮะ ฟังอยู่แม่ริมค่ะ อ๋อ ฟังอยู่แม่ริมเนาะ อนุโมทนาเด้อ เจ้า ไหว้สาเจ้า เจ้า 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 ฟังแล้วมีเป๋นใดพ่อง ก็มันหัวข้อวันนี้ก็ตรงใจ๋ทั้งสองคนเลยค่ะ ตรงใจ๋หนูกับแม่เลย อ๋อ เจ้า เจ้า ดีเด้อ อ๋อ เจ้า ไหว้สานะคะ เจ้า ฟังอยู่ทุกวัน ดีละ หันธรรม เจ้า เจ้า รักษาเจ้า อ้าว โทรเข้ามาเนาะ ตุ๊เจ้าก็ดีอกดีใจ๋ตี้เป๋นส่วนนึ่ง ตี้ในหลักธรรมของพระพุทธองค์นั้นมาอู้มาจ๋า โยมป้อโยมแม่ เอาไปใจ๊แก้ไข ในวิถีชีวิตของคนเฮาเนาะ เจริญพร กราบไหว้สาต้านเจ้า เจ้าแม่ แจ้ แม่ แจ้ซ้อน คำนอนเจ้า แจ้ซ้อนเจ้า เจ้า เจ้า อำเภอเมืองปานเจ้า เจ้า วันนี้เป๋นจะไดพ่องแม่ ขึ้นดีก่อ เจ้า วันนี้ชัดเจนดีเจ้า เจ้า เจ้า จะว่าไปแล้ว อย่างคุณเจ้าว่านี่ มัน ผู้ตี้เปิ้นฟังนี่เปิ้นก็หาฮู้ เปิ้นเข้าใจ๋ แต่ละคนตี้มันบ่ฟังนี่ มันตึงบ่ได้อะต้านเจ้า ก็เหมือนเฮากิ๋นข้าวนะกะแม่ เนาะ เจ้า คนใดกิ๋นคนนั้นอิ่ม ก๋านเกิดมาเป๋นมนุษย์นั้นหาได้ยากเช่นเดียวกั๋น โยมแม่ก็ลองกึ๊ดว่า คนตี้มาวัดมีสักกี่คน คนตี้มาวัดนั้น เหล่านั้นน่ะจะได้เกิดเป๋นมนุษย์ คนตี้บ่ได้มาวัดมาวา บ่เข้าวัดเข้าวา เมาแต่เซาะว่าหากิ๋นจ๋นบ่เอาศีลเอาธรรม มันก็บ่ได้หยัง โยมป้อโยมแม่ก็ลองกึ๊ดพิจารณากั๋นเนาะ อันมันมีตี้หันประเภทต้านเจ้า ใค่แม่ใค่ถามว่า เปิ้นไปวัดเหมือนกั๋น นุ่งขาวห่มขาว แต่เปิ้นบ่เอาหยังสักอย่างเจ้า ไปพร้อมแล้วกะ ไปมักแก้รำคาญคนปากใดน่ะ เจ้า แล้วก็เปิ้นมารำคาญคนตี้เปิ้นปฏิบัติแต๊ๆ นี่ คนปฏิบัติแต๊ๆ นี่เปิ้นจะฮู้ เปิ้นจะอู้กั๋นเถิงอย่างธรรมะเนี่ย มีหยังไม่หยัง เปิ้นจะถามกั๋น เปิ้นจะอู้กั๋น ละคนอย่างอี้นี่มันบ่อู้ มันบ่ถามเนี้ย พดถอดเป๋นจะได อันนี้เป๋นจะได ใค่ฮู้แต๊ ทุกสิ่ง แล้วก็ได้มารำคาญ รำคาญคนตี้เปิ้นเยียะนั่นเจ้า ทุกสิ่งทุกอย่าง คนเหล่านี้ก็คือเป๋นคนตี้อิจฉา เป๋นคนตี้ เจ้า ทำอย่างกับเปิ้นบ่ได้ เจ้า ก็เลยตัดตี้จะตัดบท โดยหากำว่า ฮะ แม่คำนวณผ่อไว้ฟังวิทยุ วันค่ำคืนฮุ่ง เป๋นผีบ้าเสียก้า นี่น่ะ ถ้าเขาฟัง เขาก็ตอบฟังเหมือนกั๋นนะต้านเจ้า คนเหล่านี้ เขาฟังอะ ถ้าได้ยินเสียงโทรแล้วเขาปิดเหีย เขาว่า ข้าได้ยิน เขาว่าอย่างนี้ คนเหล่านี้เนี่ย เจ้า โยมแม่ ก็เป๋นคนบุคคลตี้ว่า เป๋นคนตี้มา เปิ้นฮ้องว่าเป๋นคนใจ๋บ่กว้าง ถ้าในลักษณะ เจ้า ของตี้แม่มาอู้ฟังนะ เจ้า อันนี้แหละก็มันเป๋นของใผของมันน่ะแม่ เฮากิ๋นข้าว เจ้า เฮาก็อิ่มเนาะแม่เนาะ เจ้า แม่นน่ะ แม่มีนี่สองสามคน หมู่ของแม่น่ะ มันม่วน ไปตี้ไหนก็อู้กั๋นเถิงเรื่องเนี้ย เจ้า เจ้า คือสดสดกั๋นนี่ เป๋นจะไดตุ๊เจ้า ตุ๊นั้น เปิ้นว่าจะไดอย่างอั้นอี้ ก็มาอู้หื้อกั๋นฟังอะแม่เจ้า แม่ เออ ดีละ ดีละ เจ้า เจ้า ละคนตี้มันบ่เข้าใจ๋นี่ มันบ่เข้ากั๋นเลย โอ้ บัดเดี๋ยวนี้มัน มันก็ขี้เหล้า มันก็อยู่กับขี้เหล้า มันอู้กั๋นฮู้เรื่องเนาะ ขี้ไก่ เจ้า มันก็อู้กับขี้ไก่ ไอ้คนตี้หุมจ่อมเบ็ด มันก็ไปอู้เรื่องเบ็ด มันอู้เข้ากั๋น คนตี้ชอบทำบุญกุศล มันก็ไปหา จูนไปหากั๋น คนตี้ชอบบุญกุศลในจริตเดียวกั๋นนั่นเองเนาะ เอาละ โยม เจ้า แม่อยากหื้อเธอเป๋นจะอี้หมดอะ ไปวัดไปวาน่ะ แม่อยากจะหื้อเข้ากั๋น เข้ากั๋นจะอี้อะ เจ้า แม่นละแม่ มันบ่เหมือนกั๋นนะ คนในโลกเนี่ย เจ้า เจ้า บุญรักษาเจ้า อ้าว อนุโมทนาแม่ขวัญเมืองเด้อ ตี้ได้โทรมาเนาะ อ้าว ใผจะโทรมาอู้จ๋าแหมก็โทรมาได้ โทรมาได้เด้อ 063 163 9950 ได้พ่องเสียพ่อง ถ้าเฮากึ๊ดเหมือนดังเฮาได้ไปทั้งหมดเนาะ อันนี้ก็แม่ศรีนวล อ๋อ นึกว่าบ่ฟังกั๋นอี้นะ ฟัง แม่อู้แฮงๆ หน่อยก่ะแม่ ฟัง ฮะ อู้ดังๆ หน่อย เจ้า เจ้า หูบ่ค่อยดีนะบ่าเดี่ยวนะ ก็ฟังอยู่ ฟังทันอยู่ เจ้า ฟังวันนี้เป๋นไงบ้าง อันดีเจ้า เจ้า ฟังธรรมะจากท่านนะ เจ้า มีความคิดดี เจ้า ดีละ อนุโมทนาบุญตวยเด้อ ตี้หันธรรมเนาะ เจ้า เจ้า บุญรักษา เจ้า อ้าว แม่ประกายพฤกษ์ให้จะตื่นก้าเนาะ 0631639950 ต๋อนนี้ 4 ทุ่ม 49 นาทีเนาะ เจริญพร แม่ประกายพฤกษ์ หลับไหมวันนี้อะ ไหว้สาเจ้า บ่หลับเจ้า นอนอยู่ นอนฟังวันนี้ เจ้า ดีละ ดีละ เจ้า เจ้า คนขี้โลภ คนอันนี้มันเป๋นกั๋นได้นะเจ้า เจ้า มันคนอิจฉาต๋าร้อนนี่บ่ได้ โอ้ อันตราย อิจฉาต๋าร้อนนี่นะ เจ้า คนอิจฉาต๋าร้อนนี่บ่ได้ หัวเขา หัวจะแตกเลยนั่นแหละ เจ้า แม่น แม่น คนตี้อิจฉาต๋าร้อนนี่นะบ่ได้ เจ้า บุญรักษาได้ไหมเด้อ เจ้า ไหว้สาเจ้า หื้อกำลังใจ๋เจ้า อ้าว บุญรักษาเจ้า อ้าว โทรเข้ามาได้เนาะ 0631639950 วันพูกเฮาก็มาอยู่กั๋นเนาะ โยมป้อโยมแม่ตี้ฮับฟังอยู่ เถิงบ่ได้โทรมาบ่เป๋นหยังเด้อ บางครั้งบางคราวโยมแม่ฮับฟังบ่ได้โทรมา ก็บ่เป๋นหยังเนาะ ขอว่าได้ฟังกั๋นก็เป๋นสิ่งตี้ดี ได้หันธรรม ได้หันแห่งความจริงของบนโลกใบนี้ ก็เป๋นตี้จื้นใจ๋ ช่วงนี้โยมป้อโยมแม่ก็ระมัดระวังเรื่องโควิดตวยเด้อ ถ้าเฮาประมาท มันก็จะมาปิดเปียดเฮาเนาะ อันนี้หลวงพ่อใช่ไหมเนี่ย น้อมกราบค่ะ อ๋อ เจริญพรเจ้า รับฟังท่านอยู่นะคะ อยู่ในเมืองค่ะ จ้า เป็นคนเมืองหรือว่าเป็นคนไทยเนี่ย คนภาคกลางค่ะ อ๋อ คนภาคกลาง แต่ฟังภาษาเมืองออกเนาะ ฟังได้ค่ะ เข้าใจค่ะ เข้าใจค่ะ จ้า มาอยู่นานหรือยัง น้อมกราบนะคะ จ้า อนุโมทนาเด้อ ตี้ให้ก๋ำลังใจ๋ สาธุค่ะ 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 จ้า จ้า แม่แดงดอกตะล่อมเนาะ ขออภัยเด้อ 0631639950 แม่แดงเป็นไงบ้าง แข็งแรงดีแล้วเนาะ เจ้า ก็ดีมากจ้ะนักนะเจ้า เจ้า ดีละ ดีละ เจ้า จ้ะเนาะ สู้ๆ เนาะ เจ้า เป๋นหยังแม่ เจ้า มันตึงหาย เป๋นได้ก็หายได้กั๋นเนาะ เจ้า ทำบุญทำตานไปเนาะ มีน้อยก็ตานน้อย มีนักก็ตานนักเนาะ โอ้ เจ้า พระเจ้าต้องว่าทำบุญกุศลต้องเป๋นเงินเป๋นทองเสมอไป เจ้า ขอมีศีลมีธรรมก็คือว่าเฮาทำบุญแล้วเนาะ เจ้า ฟังก็เตื้อก็ฟัง เจ้า ก็มันโทรมานักก็บ่ใค่โทร ปู้บ่ถูก เออ เป๋นหยังแม่ มันธรรมดา เจ้า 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 ใจ้สาเจ้า เจ้า บุญรักษาเด้อแม่เด้อ เจ้า หื้อก๋ำลังใจ๋ตวยเนาะ อ้าว ป้อหนาน คิวของป้อหนานสุดท้ายเนาะ 0631639950 อนุโมทนากับโยมป้อโยมแม่ท่านผู้ฟังกั๋นเด้อ หลักธรรมคำสอนของพุทธองค์นั้นบ่มีแห่งคำว่าวันเสื่อมสลาย เพราะอะหยังเล่า ก็เพราะว่าหลักธรรมคำสอนของพุทธองค์นั้นเป๋นหลักธรรมตี้อิงกับธรรมชาติ มีเหตุและมีผลนั่นเอง บ่มีคำว่าวันตาย บ่มีคำว่าวันเสื่อม เจริญพร ขอกราบแทบไต้ไหว้สาในเมตตาบารมีธรรมท่านเจ้าด้วยความเคารพอย่างสูงครับ ท่านพระคุณเจ้า เจ้า วันนี้น้ำธรรมคำสอนก่อนตี้จะได้นิทรานอนหลับ ก็เป๋นคติธรรมตี้ดีนะครับ ศีลกถาตี้ท่านเจ้าได้อธิบายนะครับ เจ้า ท่านพระคุณเจ้า คนเฮานี่มันก็ มันตึงมีเนาะ ในโลกมนุษย์เฮาแตกต่างกั๋น ตึงดีตึงชั่วมันก็สูนกั๋นไป คนมีศีลมีธรรมก็ถือว่าเป๋นมนุษย์ตี้สมบูรณ์แบบ ได้สร้างมนุษย์สมบัติไว้กับต๋นกับตั๋ว เกิดมาแหมจ้านก็จะได้เสวยคุณงามความดีตี้เฮาสร้างไว้นะท่านเจ้าเนาะ ถูกต้อง ถูกต้อง ครับ มันจะหื้อมันเสมอภาคกั๋นตึงบ่มีท่านเจ้า บ่ว่าบ้านใดเมืองใดท่านเจ้า โอ้ มันเดียวกั๋นหมด มันเป๋นธรรมดา ธรรมชาติธรรมดา คนดีก็มี คนบ่ดีก็มี ช่วงนี้ข่าวๆ ตุ๊เจ้าออกนัก ตุ๊เจ้าบ่ดีก็มีเนาะ ท่านพระคุณเจ้า มันมีส่วนน้อยครับท่านเจ้า เจ้า ท่านพระคุณเจ้า มีอย่าเป๋นแสนกว่ารูปอะครับ มันก็มีพ่องรูปสองรูป มันก็เป๋นเรื่องปกติธรรมดา บ่ว่าสังคมไหนนะท่านเจ้า เฮาก็บ่ใจ้ว่าเปิ้นบ่ดีนะ เปิ้นเสียไปน้อยนะครับ แต่มาคิดลึกๆ นะ คุณงามความดีในส่วนตั๋วของท่านพระคุณเจ้าตี้เปิ้นผิดพลาดไป ความดีเปิ้นมีนักกว่าความเสียนะท่านพระคุณเจ้า แต่ว่าเสียมันมีน้อย มีครับ แต่ว่าคนเฮาเอาไปกลบกั๋นหมดนะครับ เพราะว่าพระสงฆ์องค์ข้าเจ้าตี้บ่ดีตี้ทำตั๋วไปอั้น เพราะว่าบางครั้งบางคราวเนี่ย เปิ้นฮ้องว่าหยังฮะ จิตใจ๋บ่ได้บวชเนาะ ครับ มันบางทีมันก็เดินทาง มันก็ผิดพลาด มันก็คือว่าเข้าใจ๋แล้วว่าเปิ้นเป๋นพระคุณเจ้าตี้เปิ้นยังบ่ได้บรรลุธรรม มันก็ย่อมเป๋นธรรมดา ความผิดพลาดมันก็มีพ่องครับ คนเฮาในช่วงชีวิตนึ่งนะท่านพระคุณเจ้า จะว่าสั้นก็สั้น จะว่ายาวก็ยาวอะ มันก็ย่อมมีผิดพลาดเนาะ มันต้องมีครับ เฮาอู้สรุปไปอี้ดีกว่า ใผทำอย่างใด ก็คนนั้นก็ได้รับกรรมกั๋นไปเนาะ ใช่ครับ ใผเยียะบ่ดีก็ได้บ่ดีครับ ท่านพระคุณเจ้า แต่เฮาก็เอาสิ่งตี้เปิ้นดีไว้ อย่างเฮามานึกอย่างพระคุณเจ้า บางต๋นบางองค์นะ เปิ้นก็สอนอย่างดี แต่ว่าเปิ้นอาจผิดพลาดไป เฮาก็นึกว่า อ๋อ ตี้เปิ้นสอนเฮานะ ดีเหมือน เอาอู้ไปเหมือนป้อเหมือนแม่เฮานะครับ เอาอู้ต๋ามเนื้อผ้า เปิ้นก็บ่ใจ้ว่าดีเยี่ยมทุกคนนะท่านเจ้า บางคนเปิ้นก็กิ๋นเหล้า แม้กระทั่งจิตใจ๋ของเฮายังบ่เจื้อจิตใจ๋ของเฮาก็มีลูก ครับ เนาะ นะ ผมก็เอาความดีของเปิ้นตี้มีอยู่ แต่ความ ในตี้นี้นี่ ตี้ตุ๊เจ้าอู้ก็คือว่า เฮาอย่าเหมารวม ครับ มันมีหั้นเตื้อนึ่ง เพราะนั้น มันก็หลายปี๋แล้วตี้ปี้น้องไตใหญ่ ได้ข่มขืนนักศึกษา แล้วทีนี้นักศึกษาก็ได้บอกว่า ใผอยู่ในรัศมี ปี้น้องไตใหญ่ตี้อยู่ในรัศมี 9 กิโล แวดวงเนี่ย ครับ หื้อตำรวจไล่ล่า โอ้ เขาบ่ได้คำนึงเถิงกำว่ามนุษยธรรม มนุษยธรรมเนาะ ครับ ปี้น้องไตใหญ่รบหนีกั๋นวุ่นวะวุ่นวาย เพียงแค่ปี้น้องไตคนเดียวบ่ได้นะ สร้างความเดือดร้อน คนคนเดียวทำหื้อคนตึงหมู่เดือดร้อนกั๋น ท่านพระคุณเจ้า เจ้า เจ้า เนี่ย แต่ผมนึกว่า ผมมีความคิดว่า เฮาฮักเปิ้น อย่างเฮาเคารพนับถือ เฮาฮักเปิ้นเหมือนปี้เหมือนน้อง เหมือนป้อเหมือนแม่ของเฮา บางทีถ้าเปิ้นผิดพลาดไป เฮาก็เหมือนกับลูกของเฮาอะ ก็น่า เฮาจะบ่รังเกียจเดียดฉันเปิ้น เพราะว่าอย่างใดเปิ้นก็คือลูกของเฮาอยู่ ความผิดพลาดมันย่อมเกิดขึ้นทุกตั๋วตนครับ ท่านพระคุณเจ้า อันนี้แหละ มันก็เป๋นสิ่งตี้เฮาก็จะหันว่า เออ บนโลกใบนี้เนี่ย บางสิ่งบางอย่างคนเฮามันจ้างไปตี๋เหมารวม จะไปว่าปี้ อย่างกับว่านักศึกษาเนี่ย บอกว่าปี้น้องไตบ่ดี ในรัศมี 9 เมตรห้ามอยู่เด็ดขาด ก็สร้างความเดือดร้อน คนสร้างความเดือดร้อนหื้อกับคนตี้เป๋นปี้น้องไตตี้เป๋นคนดีเจ้า อย่างเงี้ยกะ เนี่ย เป๋นสิ่งเนี้ย มันบ่ได้แยกแยะเนาะท่านเจ้าเนาะ เจ้า อันตี้บ่ดีก็คือบ่ดี ตี้ดีก็ยังมีอยู่ท่านเจ้า สิ่งทุกอย่างมันอยู่ในตั๋วมันหมด ท่านพระคุณเจ้า ผมคิดไว้อั้นนะ เพราะว่าเฮาบ่ได้บรรลุธรรมอะ ความดีความชั่วมันมีในตั๋วเฮา แต่ โอ้ ตี้เฮาอยู่ได้เพื่อความดีมันนัก คือตี้เฮาอยู่ได้ทุกวันนี้ ความดีมันมีนักเหลือความชั่วอยู่ท่านเจ้า ถูกต้อง ถูกต้อง เหมือนเฮาได้เกิดมาเป๋นคนเนี่ย ผมคิดว่าตี้เฮาได้เกิดมาเป๋นคนเนี่ย คือความดีเฮามีนักกว่าความชั่ว แต่ถ้าเฮาดีทุกอย่างทุกอันน่ะ เฮาคงจะได้บรรลุธรรมเป๋นเตวบุตรเตวดา เป๋นพรหมไปแล้วท่านพระคุณเจ้า เจ้า ผมคิดว่าอย่างนี้นะครับ เจ้า แม่น แม่น เอาละ ป้อหนาน นะครับ วันพูกเฮาก็อู้กั๋นใหม่เนาะ ต๋อนนี้เวลาหมด ครับ หมดเวลาเจ้า ขอกราบไหว้สาในเมตตาธรรมท่านเจ้าด้วยความเคารพครับ กราบไหว้สาครับ บุญรักษาเด้อ โยมป้อโยมแม่ วันนี้ก็คงจะเอาไว้เพียงเต้าอี้เนาะ วันพูกเฮาก็มาอยู่กั๋นใหม่ ทุกสิ่งทุกอย่างมีทั้งดีและบ่ดี แต่เฮาจงเลือกในสิ่งตี้ดี เขาเป๋นอย่างอั้น ในสิ่งตี้บ่ดี เขาเป๋นขี้เหล้าเมายา เฮาบ่ต้องว่าไปว่าหื้อเปิ้น เปิ้นเป๋นอย่างอั้น แต่เฮาอย่าเป๋นอย่างเปิ้น เปิ้นเป๋นอย่างอั้น เฮาจะไปเป๋นอย่างเปิ้น แค่นี้ก็เป๋นสิ่งตี้ดีเนาะ วันพูกเฮาก็มาฟังกั๋นใหม่ในช่วงแมลงเด้อ โยมป้อโยมแม่ ขอนอนหลับฝันดี บุญกิ๋นบุญตานรักษา อายุ วัณโณ สุขัง พลัง